มาจ้าทุกคน ขนมจีนซาวน้ำปลาร้าจ้ะ โขลกเครื่องไว้แล้ว วันนี้ไม่มีสาวบัวลอยนะจ๊ะทุกคนจ๋า เพราะว่าต่างคนต่างหน้าที่การทำงานเนาะทุกคน บางเทื่อเฮ็ดงานบ่ตรงกันกับน้อง เฮ็ดงานคนละที่ น้องเพิ่นก็มีงานมีการของเพิ่นแหมจ้า สวยก็เฮ็ดกินของสวยนี่ล่ะ ตามภาษา แต่ว่าสวยก็กินก็บ่ค่อยแซ่บคือจั่งบัวลอยเด้อ มื้อใดพร้อมตรงกันก็จั่งพ้อ ก็จั่งเห็น ว่ากินนำกันจั่งซี้ล่ะค่ะทุกคน สวยก็เพิ่งน้องนั่นล่ะ เพราะว่าน้องเพิ่นกินแซ่บ เอฟซีเพิ่นก็หลาย สวยก็กินบ่ค่อยได้ กินแหน่ท้องก็ขึ้น สวยก็ใส่นี่นำเด้อจ้า มีผักขา มีผักชีลาว บีบบักนาวใส่นิดนึง มาแซ่บๆ นำกันจ้า บ่ได้เฮ็ดเผ็ดปานใดมื้อนี้ ส่ำนี้ก็แซ่บคือเก่า กินหลายบ่ได้ท้องขึ้น ทำคลิปกิน แต่ว่าท้องบ่ค่อยดีแหม โอ้ จั่งว่าได้เพิ่งแต่บัวลอยนี่ล่ะ มื้อนี้เพิ่นไปเฮ็ดงาน วันนี้บัวลอยไปทำงานจ้ะ สีจั่งซี้ก็แซ่บเด้ เพราะว่าสวยปรุงมาแล้ว โขลกบักพริก โขลกใส่หอม นี่จ้ะ แซ่บ ขออนุญาตใช้มือเด้อ น้ำนัวนัว น้ำปลาร้า ขนมจีนซาวน้ำปลาร้า บีบบักนาวใส่ ส้มอำลำ สาวบัวลอยเพิ่นจั่งกินเป็นตาแซ่บนะจ๊ะทุกคน ว่าสิกินพร้อมกันนั่นล่ะ แต่ว่าเพิ่นฟ้าวไปเฮ็ดงาน มื้อนี้ก็เบิ่งสวยไปก่อนเนาะ แซ่บอยู่เนาะ สาวบัวลอยก็มักได้นี่ ขนมเส้น คือทรงแซ่บๆ ใส่อีกจักหน่อยก่อน นัวเด้อ สิบอกให้ สุดเท่านั้น เผ็ดเด้อนี่ เผ็ดหัวหอมแล้วก็เผ็ดพริก